네, 안녕하세요. STVN입니다. 지금 엄청 이상한 맵이 등장했습니다. 지금 이 맵인데요. 이거 엄청 재밌어요. 불을 거의 트로피를 계속 올릴 수 있습니다. 오늘은 이거 빨리 올려야 돼서 자막을 안 넣도록 하겠습니다. 편집을 안 할게요. 지금 571인데 한번 오늘 600까지 달려보도록 하겠습니다. 네, 이거 맵이 진짜 좋아요. 이거 여기서 중앙에서만 시작하지 않으면 최소 상위권에 들어갈 수 있는 맵입니다. 정말로 최소 상위권에는 들어갈 수 있어요. 그래서 여기 숨어있기만 해주세요. 어차피 공격하는 맵이 아니기 때문에 여기 숨어만 있으면 상위권에 들어갈 수 있습니다. 지금 와우, 뭐 서지나 불 트로피 올리기 정말 좋을 것 같아요. 이거 지금 보시자마자 지금 바로 여기 바로 달려가세요. 지금 바로 불을 켜세요. 보시자마자 불을 켜야 됩니다. 지금 얼른 다 보지 마시고 지금 바로 그냥 불을 켜세요. 불을 켜시고 이 맵이 오늘 오후 5시에 끝나거든요. 지금 시각이 11시 15분. 네, 지금 얼른 하셔야 됩니다. 이거만 하면 불 트로피 25랭크 충분히 가능합니다. 진짜로. 뭐 이렇게 한 다음에 그냥 여기서 뭐 2등까지만 저는 목표를 가볼게요. 계속 숨어 있으면 됩니다. 이제 공격 각 잡고 공격하러 나갑니다. 아, 요거는 1등 못할 것 같아요. 2등은 야, 나한테 사나? 팀이? 안에 왔다. 잡았쥬? 못 잡았어. 와, 이렇게 잡히네. 여기서 스테이크 쓰고 망했다. 스네이크 쓰고 피했고 각 잡아서 인코스로 넣고 부스스 나이스 등. 이걸로 오늘은 한번 22랭크까지 달성해 보도록 하겠습니다. 이거 22랭크까지 한번 오늘 달성해 보도록 하겠습니다. 이거 지금 여기까지만 보시고 불을 켰다가 나머지는 5시 다음에 보세요. 그냥. 근데 이 중앙에 나오면 10등 하거나 뭐 엄청 운 좋으면 9등 하거나 할 수 있어요. 엄청 운 좋아야 됩니다. 거기서 움직일 수 있는 이런데 지금 이 막혀 있는 데를 이동할 수 있는 브롤러는 지금 10등을 피할 수 있지만 못 움직이는 뭐 그런 브롤러는 그냥 망한다 보면 돼요. 이런 애들도 망했어요. 그냥 저기 있으면 저기서 나왔을 때 이거 알려줘야 되는데 안 나오네요. 이렇게 그냥 계속 버텨주시면 됩니다. 여기서 얘 그거 있어. 야 이거 뭐야 진짜. 잠깐만요. 자 얼른 해야 됩니다. 영상 바로 올라갈 거거든요. 이거 끝나자마자 바로 영상 올릴 거거든요. 지금 얼른 빨리 보세요. 올라가자마자. 여기까지는 안 보셔도 됩니다. 나중에 보셔도 돼요. 여기서 어디로 가지? 뭐 쓸까? 올라갈까요? 그냥? 올라갈까요? 나한테 안 쓰네. 나이스 이거야. 오케이 이거야. 여기로 이동. 죽었고. 저 손바닥 이제 줄일까? 여기서 1 건너갈까? 건너가나요 여기서? 건너가야 되나? 야 건너갈까요? 야 4등이다. 이 정도 됐다. 건너가자. 잡혔쥬? 부활하쥬? 육즙 가득 스테이크 쓰쥬? 여기서 일단 좀 피해주시면 됩니다. 여기서 나 이깁니다. 어차피 스타파워가 있기 때문에. 와씨 잡힌다? 이걸 잡는다? 잡았지?
이건 죽어야죠. 이거는 못합니다. 이기고 싶어도 못할 것 같아요. 이거는. 오, 야, 잡히겠는데? 이거 망했쥬? 네, 이거 이렇게 그냥 막 해도 2등입니다. 왜 또 있어? 진짜 기적이다. 야, 이거. 와, 레전드. 와, 레전드. 와, 레전드. 와, 레전드야. 와, 이걸 1등 했어. 야, 이거는 진짜 꼭 봐야 된다, 이거. 이제 한 판만 하고 마무리, 진짜 엄청 빠르게 마무리하고 바로 영상 올리도록 하겠습니다. 진짜 엄청 빠르게 마무리하고 바로 영상 올릴게요. 일단 여기서 제가 걸렸어. 와, 여기서 그냥 와, 이렇게만 해도 그냥 진짜 가볍게 600을 찍을 수 있습니다. 지금 보시자마자 바로 하시면 돼요. 이거 제 사정거리 저기 안다고요? 저 사정거리 안다지? 여기서 이렇게 들어갔어. 8명. 야, 이거 좀 어렵는데? 초반에 많이 공격해서 7명까지 남아야 되는데 이거 어렵다. 이거 못 이길 수 있겠는데요? 잡자, 여기서 살짝 잡자. 뭐야, 공 있다. 잡겠지? 제키 뭐야, 얘. 제키 잡히겠는데? 애들 거다. 야, 이거 잡아야 돼. 이거 뭐야? 야, 소지한테 간다고, 저기서? 야, 저기서 소지한테 가네? 뭐야, 이거? 일단은, 어디로 가지? 지금 2번 연속 1등 하고 있습니다. 이쪽 찍자마자. 진짜, 뭐야, 유튜브 왜 이렇게 찍을 때만 난 잘하냐? 다른 데 엄청 한데, 아까는 가운데 막 2번 연속 나오고 그러는데, 찍을 때는 유튜브 가운데 안 나오냐? 앞에, 여기서 왜 와? 나한테? 네, 이제 얼른 빨리 끝내고 바로 유튜브 올리도록 하겠습니다, 영상. 지금 11시 19분이니까, 한 최소 11시 30분까지 올릴게요. 그냥 끝나는 대로 바로 올릴 거예요. 여기서 일단 이번에 9개 올려야 되니까 챌린지 22랭크 찍어야 되기 때문에 여기서 진짜 살짝 여기 있을게요. 600만 일단 찍고 오늘 그만해보도록 하겠습니다. 여기서 1등을 해야 되는데 600 찍으려면 애들과 여기서 궁이 있어가지고 약간 무서운데. 나한테 온다고? 칼한테 가지 여기서? 야, 칼한테 안 가 여기서 왜? 여기서 나한테 오면 바보 진짜. 오, 야, 이거 진짜 뭐 하는 거야 여기서? 야, 저기서 칼한테 가지 혹시? 칼 적었어? 쭉 망했지 뭐야 씨. 뭐야 이거? 야, 빨리 타봐자 이거. 한 죽이자. 6등 가득 쓰고. 내 거지. 오케이, 죽었다. 오케이, 나이스 3등. 나이스, 좋았어. 이렇게 되면 이제 딱 막판에서 4등까지만 일단 4명 나오면 그냥 바로 죽을게요 그냥. 네, 그냥 끝내도록 하겠습니다. 4명 나오면 바로. 일단 숨다가 다이너마이트. 그래서 얼른 가야지. 여기서 일단 4명 남자마자 바로 이제 끝내도록 하겠습니다. 바로 올리도록 하겠습니다. 뭐야? 와, 이게 뭐야 갑자기? 콜스톡 나한테 쓰면 나가는데? 야, 설마 진짜로? 와, 아니네. 다행이다. 와, 다행이다. 와, 너무 다행이다. 여기 로사 주머 있지. 오케이. 됐다. 올라탈까 이제? 탈까 여기서? 타야 되나? 탈까? 탈까? 타고 그냥 죽을까 아니면 여기서 그냥 죽어야 되나? 오케이. 자, 잡아야지. 오케이, 잡았어. 일부러 죽도록 하겠습니다. 그럼 여기서 일단. 네, 됐어요. 네, 그럼 지금까지 엔디스타 TV였고요. 네, 지금 이거를 보자마자 얼른 브롤스타드로 가도록 하세요. 오늘 불 트로피 70개 올렸습니다. 그럼 안녕. 하기 전에 여기서 중앙이나 이쪽 이 맨 오른쪽에 엄청 작은 데 있죠. 그 엄청 작은 데서는 독구름이 오기 전까지는 거기에 계속 있어야 돼요. 독구름이 오자마자 올라오면 됩니다. 독구름이 오자마자 올라와요.
그럼 한 중위권에 들어갈 수 있을 거예요. 그리고 가운데 있으면 가운데 나올 수도 있기 때문에 바로 이동할 수 있는 막 가젯이나 스탑하고 있는 그런 부분을 써야 됩니다. 중앙 걸릴 가능성이 근데 뭐 10분의 1밖에 안 되니까. 네. 그럼 지금까지 앤디스타 TV였고 다음 시간에 더 재밌는 영상으로 찾아뵙도록 하겠습니다. 그럼 안녕.